క్లాస్లో 18వ అధ్యాయం 4వ భాగం మోక్ష సన్యాస యోగంలో 4వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే హరే కృష్ణ కృష్ణ హరే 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 రామ హరే హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ హరే కృష్ణ మాతాజీ. సో మోక్ష సన్యాస యోగం మనం ప్రారంభించి 3 భాగాలు చూసాము. సో మొట్టమొదటగా సన్యాసం అంటే ఏమిటి, త్యాగం అంటే ఏమిటి అని చెప్పి అర్జునుడు అడగడం, భగవంతుడు మరి కోరికలు తీర్చుకునే పనులన్నీ వదులుకుంటే అది సన్యాసం. అంటే బేసికల్గా కోరికను వదులుకోగలిగితే అది సన్యాసం. కానీ పనులు చేస్తూనే ఆ పనుల యొక్క ఫలితాన్ని గనక మనం ఫలితం కూడా కాదు, ఫలితం మీద ఆసక్తిని వదులుకుంటే చాలు. మనం ఫలితాన్ని తీసుకోవచ్చు, కానీ ఆసక్తి లేకుండా మనం సమత్వంతో తీసుకోగలగాలి. సో సర్వకర్మ ఫలత్యాగం, ఆ ఫలితం పట్ల ఉన్న ఆసక్తిని త్యాగం చేస్తే అది త్యాగం అని అంటారు. కోరికలను వదులుకుంటే సన్యాసం అయితే, పనులు చేస్తూనే ఫలాసక్తి లేకుండా ఫలాసక్తిని త్యాగం చేస్తే అది త్యాగం. కానీ యజ్ఞము దానము తపస్సు అనే కర్మలు మాత్రం ఎప్పుడూ వదిలిపెట్టకూడదు. అలాగే దోషకరమైన పనులు చేయొద్దని పెద్దవాళ్ళు చెప్పారు అని చెప్పి భగవంతుడు, నేను కూడా త్యాగం అంటే మరి యజ్ఞదాన తపస్సులు మనిషి మహాత్ములు కూడా పావనం చేస్తాయి కాబట్టి అది త్యాగం చేయకూడదు. త్యాగం అంటే ఏమిటి అంటే అన్ని కర్మల యొక్క ఫలాసక్తిని వదులుకున్నప్పుడు, ఇది నా కర్తవ్యం అనుకుంటూ కర్మల్ని చేసినప్పుడు అది త్యాగము. కర్మలన్నీ మమకారాసక్తి ఫలాపేక్ష లేకుండా చేయాలి, వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా అభిప్రాయము. ఒకవేళ నువ్వు మోహంతో అంటే అజ్ఞానంతో నీ బాధ్యతని నీ పనులను వదిలేసావంటే అది తమోగుణ త్యాగం. సో పనులు వదిలేయడం ఎప్పుడూ కూడా భగవంతుడు చెప్పలేదు. సో నీ బాధ్యతలు నువ్వు నిర్వర్తించాలనే చెప్పారు. కాకపోతే ఎలా నిర్వర్తించమన్నారు? నా బాధ్యత అనుకుంటూ ఫలితం మీద ఆసక్తి లేకుండా పనిని సక్రమంగా చేయి. ఈవిడ చేస్తోంది, మరి తర్వాత మనల్ని వాళ్ళు పొగుడుతారా వీళ్ళు పొగుడుతారా, ఆ అవార్డు వస్తుందా ఈ అవార్డు వస్తుందా ఈ ప్రమోషన్ వస్తుందా, అది లేకుండా నువ్వు పని సక్రమంగా చేసే విషయం మీదే ఆవిడ మనస్సును కేంద్రీకరించింది. సో అది ముఖ్యం, బాధ్యత, ఇది నేను చేయవలసిన పని, ముందు చెయ్యాలి అని. అలా ఫలాసక్తి లేకుండా చేయగలిగినప్పుడు తామసిక
మనం ఫలాసక్తిని త్యాగం చేస్తే అది సత్వగుణ త్యాగం. ఇలా పనినే త్యజించామంటే చేయకుండా తమోగుణ త్యాగం. శరీరం కష్టపడిపోతుందేమో అని చెప్పి పనులు చేయకుండా కూర్చుంటే అది రజోగుణ త్యాగము అని చెప్పుకున్నాం. తర్వాత మరి ఈ రకంగా సాత్విక త్యాగం ఏమిటి అంటే ఫలాసక్తిని వదులుకుని మన కర్తవ్యంగా పనులు చేసినప్పుడు. కానీ ఎందుకంటే మనిషికి అన్ని పనులు వదులుకోవడం సాధ్యం కాదు, కానీ ఫలాసక్తిని వదులుకోవచ్చు. కాబట్టి అన్ని ఫలాలను త్యజించే వ్యక్తే నిజంగా త్యాగి అని చెప్పారు. తర్వాత మనం మరి ఈ త్రిగుణాలలో జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటాడు, కర్త ఎలా ఉంటాడు, బుద్ధి ఎలా ఉంటుంది, సంకల్పం అంటే నిశ్చయం ఎలా ఉంటుంది, సుఖం ఎలా ఉంటుంది, అన్నీ కూడా మనం చూసాం కదా. సో అందరూ వేరు వేరు వాళ్ళు వీళ్ళంతా అనుకునే జ్ఞానమేమో రజోగుణ జ్ఞానం అయితే, అందరిలోనూ ఉన్నది ఒకటే పరమాత్మ అనుకునేది సత్వగుణ జ్ఞానం అని. అలాగే మరి కర్మ కూడా మనం అవన్నీ క్లియర్గా ఈ చాప్టర్లో చూడటం జరిగింది. సో నిశ్చయం, బుద్ధి ఎలా ఉంటుంది, ఇవన్నీ కూడా మనం చూసాము. సో ఇప్పుడు ఆత్మనిగ్రహం ఉన్నవాడు, అనాసక్తుడు, భౌతిక సుఖాలను త్యజించేవాడైన మనిషి సన్యాసం ద్వారా మరి కర్మఫల విముక్తి అనే అత్యున్నత పూర్ణత్వానికి వెళ్ళగలడు అని చెప్పి ఇక్కడ చెప్తున్నారు. మనం చూసింది 50 అగ్ని, ఇదంతా కూడా చూసాం. అగ్ని పొగతో కప్పబడ్డట్టు ప్రతి ప్రయత్నం కూడా ఏదో ఒక దోషం ఉంటుంది. అందుకని కౌంతేయ, దోషపూర్ణమైనదైనా కూడా సహజమైన కర్మను, సహజమైన కర్మ అంటే మన బాధ్యతని ఎవరు కూడా వదిలిపెట్టకూడదు. ఒక్కొక్కసారి ఆ పనులు మరి చంపడం అంటే యుద్ధంలో అది వాళ్ళ బాధ్యత. మరి చంపుతున్నాం, నార్మల్గా చంపం, కానీ అది ఆ రకంగా నార్మల్గా ఎవరు ఒప్పుకోకపోయినా పనిని యుద్ధంలో కొన్ని తప్పవు. కాబట్టి నీ డ్యూటీ అది. కాబట్టి కొన్ని దోషంగా అనిపించినా కూడా నీ బాధ్యతను నువ్వు వదులుకోకూడదు. సో చంపడం నార్మల్గా ఎవరు చంపకపోయినా ఈ పరిస్థితుల్లో నీకు తప్పదు యుద్ధంలో ఉన్నప్పుడు అని చెప్పి చెప్తున్నారన్నమాట. తర్వాత పరధర్మాన్ని తీసుకుని దాన్ని పూర్తిగా చేయడం కంటే వేరే వాళ్ళ డ్యూటీని మన డ్యూటీని సగం చేసినా అదే బెటరు. ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాము, మరి మన ఇంట్రెస్ట్ లేనప్పుడు మనం వ్యాపారంలో దిగినప్పుడు మనం దాన్ని ఎంత సక్సెస్ఫుల్గా చేసినా నీకు మనస్సులో తృప్తి లేనప్పుడు, ఆనందం లేనప్పుడు ఉపయోగం ఏముంది? నీకు మనస్సు దేని మీద ఉంటే నీ స్వభావాన్ని అనుసరించి అదే నీ యొక్క దారి, బాధ్యత అని చెప్పి మనం ఒక ఎగ్జాంపుల్ చెప్పుకున్నాం. తర్వాత ఈ రకంగా ప్రతి ప్రయత్నంలో ఏదో అంటే మరి పాపం వస్తుంది అని భయపడుతున్నాడు కదా. సో అందుకని చెప్తున్నారు ప్రతి ప్రయత్నంలో ఏదో ఒక దోషం అనేది ఉంటుంది, కానీ దోషపూర్ణమైనదైనా కూడా మరి డ్యూటీస్ని ఎప్పుడు మనం వదిలిపెట్టకూడదు. నీ డ్యూటీ అయినప్పుడు చెయ్యాలి. సో ఇలా అసక్త బుద్ధి సర్వత్రా జితాత్మ విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఆత్మనిగ్రహం ఉన్నవాడు, అనాసక్తుడు అంటే ఈ కర్మ ఫలితాల పట్ల ఆసక్తి లేకుండా ఉన్నవాడు, ఆ కంట్రోల్ ఉన్నవాడు, భౌతిక సుఖాలను త్యజించేటటువంటి సమత్వం ఉన్నవాడు, అటువంటి మనిషి సన్యాసం ద్వారా కర్మఫల విముక్తి అనేటటువంటి పూర్ణ స్థాయిని పొందగలడు. అంటే దీనివల్ల ఏమర్థం అవుతుంది? కర్మఫల విముక్తే అత్యున్నత సంపూర్ణ స్థాయి అన్నమాట. మనం వెళ్ళవలసిన స్టేజ్ ఏంటంటే ఆ కర్మఫలాల నుండి బయటపడడం. సో ఎలాంటి వాళ్ళు బయటపడతారు అంటే ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్ ఉన్నవాళ్ళు. ప్రతిదానికి మనం రియాక్ట్ అయిపోయి ప్రలోభ పడిపోయి అది కావాలి ఇది కావాలి వీళ్ళు ఇలా వాళ్ళు ఇలా అనుకుంటూ రియాక్ట్ అవ్వకుండా ఉండగలిగిన వాళ్ళు, అనాసక్తులు, ఏదైనా సమత్వంతో అబ్బో ఇది చాలా బాగుంది ఇది కావాలనుకోవడం కానీ, ఇది బాగుండలేదు నాకు ఇది వద్దనుకోవడం కానీ, అది ఏది లేదు, అనాసక్తి, అన్నిటి పట్ల సేమ్ ఫీలింగ్, సమత్వం, దేని పట్ల ప్రత్యేకమైన ఆసక్తి లేదు.
భౌతిక సుఖాలను త్యజించగలిగేవాడు. ఇది కావాలి అది కావాలని తాపత్రయపడిపోతూ ఇంకా ఇంకా సుఖాలు కావాలని అలాంటి కోరికలు ఏమీ లేకుండా, అందుకే ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోలు అని చెప్పేది. ఆ రకంగా కంట్రోల్గా ఉండగలిగిన వాడు కర్మఫలాలన్నిటి నుంచి కూడా విముక్తి చెందుతాడు. ఎందుకు? అతనికి దేని పట్ల ఆసక్తి లేదు, సుఖాల పట్ల ఆసక్తి లేదు, ఆత్మనిగ్రహం ఉన్నవాడు. సో దేనికి కూడా అతను చలించడు ఏం జరిగినా కూడా. సో ఇలా అతని కర్మఫలాలన్నిటి నుంచి విముక్తిని చెందుతాడు, విముక్తిని పొందుతాడు. కాబట్టి అత్యున్నత పరిపూర్ణ స్థాయికి వెళ్ళగలడు అని చెప్పి ఈ శ్లోకంలో భగవంతుడు చక్కగా డైరెక్ట్గా మనం పూర్ణత్వ స్థాయికి వెళ్ళాలంటే ఎలా అనేది చెప్తున్నారు. సో సెల్ఫ్ కంట్రోల్ నేర్చుకోవాలి, అన్నిటి పట్ల ఆసక్తిగా అది కావాలి ఇది కావాలని ఆసక్తులు తగ్గించుకోవాలి. లేదా అది వద్దు అంటే రాగం, దేని పట్ల ప్రత్యేకమైన అంత రాగం వద్దు, అలాగే ద్వేషం, ఇది వద్దు అది వద్దు, అది రాకుండా ఉంటే బాగుండు అనుకోవడం కూడా మానివేయగలగాలి. సో సుఖాలన్నీ కూడా తగ్గించి వదిలివేసినా కూడా సంతృప్తితో ఉండగలగాలి. ఇలాంటి వాడు మరి సన్యాసంలో మరి అన్నీ వదులుకున్నాడు కదా, అతనికి సుఖాలు ఇవన్నీ కూడా ఇంట్రెస్ట్ లేనివాడు కర్మఫల విముక్తి నుండి విముక్తి పొంది అత్యున్నత పూర్ణత్వ స్థాయికి వెళ్తాడు. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధమే సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పర. సిద్ధిం ప్రాప్తో, అప్పుడు అలాంటి సంపూర్ణ స్థితికి వెళ్ళి, ఏది కర్మబంధాలేవి తనకి నుంచి విముక్తైనటువంటి సంపూర్ణ స్థితి అన్నమాట. కర్మబంధాల నుండి విడుదలైనటువంటి సంపూర్ణ స్థితికి వెళ్ళి సిద్ధిం ప్రాప్తో, సిద్ధత్వాన్ని పొందినవాడు యథా బ్రహ్మ, పరబ్రహ్మంలాగానే తథాప్నోతి, ఎట్లా అయితే పొందుతాడో మరి పరబ్రహ్మాన్ని ఏ విధంగా అయితే పొందుతాడో నిబోధమే, ఇప్పుడు నా నుండి నువ్వు తెలుసుకో. సమాసేనైవ కౌంతేయ అంటే మొత్తం కంప్లీట్గా సంగ్రహంగా కౌంతేయ నిష్ఠా జ్ఞానస్య, ఈ స్థితిలో అతని జ్ఞానంలో ఉన్న స్థితి యాపరా, ఆ దివ్యమైన స్థితి ఏమిటో నువ్వు ఇప్పుడు విను అంటున్నారు. ఇలా పూర్ణత్వాన్ని పొందినవాడు కర్మబంధాలన్నిటి నుంచి విడుదలై పూర్ణత్వాన్ని పొందుతాడని ఇంతకుముందు శ్లోకంలో చెప్పారు కదా. ఏది ఆత్మనిగ్రహంతో ఉన్నవాడు, సుఖాలను త్యజించగలిగిన వాడు, అనాసక్తి ఆసక్తి లేనివాడు దేని పట్ల, ఆ కర్మబంధాల నుంచి విముక్తి పొంది పూర్ణత్వాన్ని పొందినవాడు. ఇప్పుడు నేను నీకు సంగ్రహంగా అతను చెప్తాను ఏ రకంగా ఈ జ్ఞానస్థితిలో పరిపూర్ణ బ్రహ్మాన్ని అతను ఏ విధంగా పొందుతాడు. పరబ్రహ్మ అంటే ఆ స్థితిలో మరి అత్యున్నత స్థితి అని ఎందుకంటున్నారు, పరబ్రహ్మాన్ని పొందే స్థితి అన్నమాట అది. అందుకని అతను ఈ స్థితిలో ఉన్నవాడు ఏ విధంగా ఈ అత్యున్నతమైనటువంటి జ్ఞానం అంటే పరబ్రహ్మాన్ని తెలుసుకున్న జ్ఞానం ఎలా వస్తుంది, ఎలా ఆ స్టేజ్కి వెళ్తాడనేది నీకు చెప్తాను, ఇప్పుడు నువ్వు విను అంటున్నారనమాట. బుద్ధ్యా విశుద్ధయా యుక్తో ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాన్ త్యక్త్వా రాగద్వేషౌప్యుదస్య చ వివిక్త సేవీ లఘ్వాషి యత వాక్కాయ మానసః ధ్యానయోగ పరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమః శాంతో బ్రహ్మభూయాయ కల్పతే. సో ఇక్కడ మనకి 4 శ్లోకాలు, యాక్చువల్లీ 3 శ్లోకాలు కలిపి విషయాన్ని వివరించారనమాట. నిమిషం. సో ఏమిటి ఆ 3 శ్లోకాల్లో విషయం ఏమిటో చూద్దాం ఇప్పుడు. బుద్ధ్యా విశుద్ధయా యుక్తో, ఇలా బుద్ధి శుద్ధి చేసుకుని పవిత్రం చేసుకుని అందులో అలాంటి బుద్ధిలో నియుక్తులై ధృత్యాత్మానం అంటే ఒక నిశ్చయమైనటువంటి పద్ధతిలో ఉన్న మనస్సుతో, అంటే అటు ఇటు ఊగిసలాడటం లేదు. సో స్థిరంగా శుద్ధమైన భక్తిలో నియుక్తుడై నియమ్యచ
అలా నియమబద్ధంగా ఉంటూ మరి శబ్దాదీన్ విషయాన్ త్యక్త్వ. సో అతను ఈ ఈ ఇంద్రియ విషయాలన్నిటినీ కూడా త్యక్త్వ వదిలి మరి వదిలివేసి వదిలిపెట్టి, త్యక్త్వ అంటే విడిచిపెట్టడం, అంటే ఇంద్రియాలు చూపించే ప్రలోభాల మీద ఆసక్తిని వదిలి రాగద్వేషౌప్యుదస్య చ. సో రాగద్వేషాలు ఉదస్య చ అవి కూడా వదులుకుని, రాగం లేదు ద్వేషము లేదు దేని మీద, సో అవి వదులుకుని వివిక్త సేవి అంటే ఏకాంత ప్రదేశంలో ఉంటూ లఘ్వాషి మితాహారంతో యతవాక్కాయ అలాగే మాటను కూడా నిగ్రహించుకుని ఎక్కువగా మాట్లాడకుండా ఉండడం, మానస పైకి నోటిని నిగ్రహించుకోవడమే కాదు మనస్సును కూడా అన్నెసెసరీ ఆలోచనలు అనవసరపు ఆలోచనలు ఏవి లేకుండా మనస్సును కూడా ఏ ప్రశాంతంగా ఏ థాట్స్ లేకుండా ధ్యానయోగపరో ఇలాంటి ధ్యానయోగంలో నిత్యము వైరాగ్యంతో సముపాశ్రిత ఇలాంటి వైరాగ్యంతో కూడుకుని అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం ఇవన్నీ వదిలిపెట్టాడు. అహంకారాన్ని బలంగా అంటే బలం అంటే శారీరక బలమే కాదు, ఏదైనా నాకున్నది అనుకున్నప్పుడు అది అందం ఉన్నదని గర్వపడ్డా లేదా బలం ఉన్నదని గర్వపడ్డా సంపద ఉన్నదని గర్వపడ్డా ఏదైనా అక్కడ బలం అనుకోవచ్చు. సో ఎటువంటి శక్తి ఉన్నా సరే దాని గురించి గర్వం అనేది ఆ బలం అనేది వదిలిపెట్టి దర్పం గర్వము కామం కోరిక క్రోధం కోపం ఇవన్నీ వదిలిపెట్టి విముచ్య నిర్మమ. సో వదిలిపెట్టి విముచ్య పరిగ్రహం అంటే పరిగ్రహం అంటే విషయాలను మనం ఆస్వాదించడం, ఏదైనా చూస్తే కావాలనుకోవడం, వాసన చూస్తే మంచిదబ్బా ఇంకా పీలుద్దాం అనుకోవడం, లేదంటే రుచి ఇంకా బాగుందంటే ఇంకా తినాలనుకోవడం, ఇవన్నీ పరిగ్రహాలంటే తీసుకోవాలనుకోవడం, ఇంద్రియాల యొక్క ప్రలోభాలు. సో వీటన్నిటిని విముచ్య వదిలిపెట్టి ఇటువంటి ఏవి లేకుండా అన్నిటిని వదిలిపెట్టి నిర్మమ మమత్వం లేకుండా దేని పట్ల అటాచ్మెంట్ లేకుండా శాంత చిత్తంతో బ్రహ్మభూయాయ కల్పతే అర్హుడవుతాడు దేనికి, ఆ బ్రహ్మతత్వానికి ఆత్మ సాక్షాత్కారానికి ఆ పరబ్రహ్మానికి భగవంతుణ్ణి పొందడానికి. అన్నీ ఒకటే మీనింగ్, దాన్ని బ్రహ్మభూయాయ అని చెప్పి వర్ణిస్తున్నారు. అటువంటి స్థితికి అతను అర్హుడు కల్పతే అవుతాడు. సో బుద్ధితో ఈ రకంగా పవిత్రుడై రాగద్వేషాల నుంచి బయటపడ్డ కారణంగా ఇంద్రియార్థాలన్నిటినీ త్యజించాడు. ఇంద్రియార్థాలు ఇలా చూపించే ప్రలోభాలు వేటికి గురి కాకుండా అవన్నీ వదిలి దృఢ నిశ్చయంతో మనోనిగ్రహంతో ఏకాంత స్థానంలో నివసిస్తూ మితాహారంతో ఉంటూ మనస్సును మాటను కంట్రోల్డ్గా ఉంచుకుంటూ సమాధి స్థితిలో ఉన్నవాడు అసంగత్వం నాది అనే మమత్వం లేకుండా అహంకారము బలము గర్వము కామము క్రోధము ఈ ఇంద్రియాలు చూపించే ప్రలోభాలు అన్నిటి నుండి బయటపడ్డవాడు, అవన్నీ వదిలిపెట్టినవాడు, మమత్వానికి అంటే దూరం నాది అనే అటాచ్మెంట్ని తగ్గించుకున్నవాడు, శాంతమయుడు అయిన మనిషి నిశ్చయంగా ఆత్మానుభవ స్థాయికి ఉద్ధరింపబడగలడు. సో ఇవేవీ లేనప్పుడు ఇంకా ప్రశాంతత తప్పేముంటుంది? ఇవన్నీ ఉండబట్టేగా మనకి ప్రశాంతత కరువు. ఇంద్రియాలు ప్రలోభాలు చూపిస్తాయి, మనం కావాలి అనుకుంటూ మరి ఒకటే తపన, తీరకపోతే దుఃఖం, తీరిన వాళ్ళ మీద ఈర్ష్య, తీర్చని వాళ్ళ మీద కోపం, రకరకాలుగా మనకి ఈ కోరికలు ఇంద్రియాలు ఈ సమత్వం లేనప్పుడు మనకి ఈ భావాలన్నిటినీ కలిగించి మనశ్శాంతిని కరువు చేస్తాయి. కాబట్టి వీటన్నిటినీ కంట్రోల్ చేసుకోగలవాడు ఈ రకంగా మరి మనశ్శాంతితో మరి మాటను మనస్సును కోరికలను నియంత్రించి సమాధి స్థితిలో ఉంటూ అహంకారం కోపం కామం క్రోధం ఏదీ లేకుండా వాళ్ళు మమత్వానికి దూరంగా శాంత చిత్తంతో ఉన్న వాళ్ళు తప్పనిసరిగా మరి భగవంతుడికి ఈ బ్యాడ్ క్వాలిటీస్ అన్ని పెట్టుకుని భగవంతుడిని చేరాలంటే మనకి ఎలా అర్హత వస్తుంది? ఎప్పుడైతే ఇలా నిర్మలంగా ప్రశాంతంగా ఈ శాంత చిత్తంతో ఉండగలుగుతామో అప్పుడే భగవంతుడిని పొందే అర్హత కదా. సో అది ఇక్కడ క్లియర్గా చెప్తున్నారు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి కాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఇలాంటి బ్రహ్మభూత స్థితిలో
ప్రసన్నత్వంతో, అంటే ఫుల్ ఆఫ్ ఆనందం, సచ్చిదానందం, బ్రహ్మానందం, నిత్యానందం, పరమానందం, దివ్యానందం, ఇంగ్లీష్లో బ్లిస్ అంటారు. ఇటువంటి ఆనందంలో ఉంటారు. ఏ కోరిక, ఏ కోపతాపాలు మరి లేని వాళ్ళు, ఎప్పుడూ ప్రశాంతతే. దేని పట్ల ఆసక్తి లేనప్పుడు ఉండేది ఏమిటి అంటే నిర్మలత్వం, శాంతం, ప్రశాంతతత్వం, ప్రసన్నత్వం. ఈ ప్రసన్నాత్ములై నశోచతి, దేని పట్ల దుఃఖం లేదు, నా కాంక్షతి, ఏ విషయంలో ఏది కావాలని కోరుకోరు వాళ్ళు. ఏది లేదని బాధపడరు, ఏది కావాలని కోరుకోరు. సో అందుకని వాళ్ళకి శోకము లేదు, కాంక్షలు లేవు. సర్వేషు భూతేషు, భూతేషు అంటే అన్ని జీవరాశులు సమంగా, సర్వ జీవరాశుల్ని సమంగా చూడగలుగుతారు. భక్తి, నా యొక్క భక్తి వాళ్లకు, దివ్యమైనటువంటి ఆ భక్తి వాళ్లకు లభిస్తుంది. సో ఈ విధంగా దివ్య స్థితిలో ఉండి ఇలా దివ్య స్థితిలో ఉంటూ ప్రతిష్ఠుడైన వాడు శీఘ్రమే పరబ్రహ్మానుభవాన్ని పొంది మరి ఆనందపూర్ణుడవుతాడు. దేనికోసం దుఃఖించడు, నా శోచతి నా కాంక్షతి, దేనిని కాంక్షించడు, వాంఛింపడు. అలాంటి వాడు సర్వజీవుల ఎడ సమత్వంతో ఉంటాడు. సర్వేషు భూతేషు, జీవుల ఎడ సమత్వంతో మద్భక్తి, నా యొక్క భక్తిని అతను పొందుతాడు. దివ్యమైనటువంటి ఆ భక్తిని పొందగలడు. ఇక చివరికి ఏం చెప్తున్నారు? భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్త్యా మాం అభిజానాతి, భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. యావాన్యశ్చాస్మి తత్వతః, సో నన్ను నిజంగా నా యొక్క తత్వాన్ని ఉన్నదున్నట్లుగా అర్థం చేసుకోవడం భక్తితోనే సాధ్యపడుతుంది. సో ఆ భక్తి ఎలా వస్తుందో ఇంతకు ముందు చెప్పారు శ్లోకంలో. ఇలాంటి దివ్య స్థితిలో కోపతాపాలు దేనిని కోరుకోకుండా, దేనికోసం శోకించకుండా, మరి అందరినీ సమత్వంతో చూస్తూ ఇలాంటి దివ్య స్థితిలో ఉన్నవాడు కోరికలకు దూరంగా కామక్రోధ అలా అహంకారాలను వదులుకుని, అది ఇంతకుముందు స్టెప్ బై స్టెప్ ఈ స్థితి ఎలా వస్తుందో మనకు చెప్పారనమాట. ఒక్కొక్క స్టెప్ను బట్టి మనం అర్థం చేసుకోవచ్చు. సో ఇలా అహంకారాలు ఇవన్నీ వదులుకుని ఈ ప్రశాంత తత్వంలో ఉన్నవాడు మరి ఆ పరబ్రహ్మాన్ని పొందుతాడు. ఆ బ్రహ్మభూత స్థితిలో అతనికి మద్భక్తి, భక్తి అంటే ఆ పవిత్రమైన భగవంతుడితో ఆ కనెక్షన్ అన్నమాట ఇక్కడ. సో అలాంటి శుద్ధమైన స్థితిలో, ప్రశాంత స్థితిలో భగవంతుడి పట్ల ఆ పూర్ణమైనటువంటి ఆ కనెక్షన్, అది నిజమైన ఆ భక్తిభావం. దివ్య స్థితి అంటే ఆ సచ్చిదానంద స్థితిని ఇక్కడ భక్తి అని వర్ణిస్తున్నారు. అందులో ప్రతిష్ఠుడై శీఘ్రమే అతను పరబ్రహ్మానుభవాన్ని పొంది ఆనందపూర్ణుడవుతాడు. దేనిని కోరుకోడు, దేని గురించి శోకించడు, అందరి పట్ల సమభావంతో ఇటువంటి స్థితిలో అతను నా భక్తిని, శుద్ధ భక్తి, దీన్నే శుద్ధ భక్తి. అందుకే శుద్ధ భక్తుల లక్షణాలన్నీ ఇలాగే ఉంటాయి. మనం చూసాంగా, సమశత్రౌచ మిత్రౌచ తథా మానాపమానయో. సో ఏదైనా వాళ్ళకొకటే అని. సో అటువంటి శుద్ధ స్థితిలో వాళ్ళు శుద్ధ భక్తులు, ఆ శుద్ధ భక్తి వాళ్లకు వస్తుంది. అది భగవంతుని కంప్లీట్గా చేరుకున్న స్థితి. సో భక్తితోనే అటువంటి భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. నా తత్వాన్ని అర్థం చేసుకున్న తర్వాత తతో మాం తత్వతో, అలా నా తత్వాన్ని అర్థం చేసుకున్న తర్వాత జ్ఞాత్వా, అర్థం చేసుకున్న తర్వాత విశతే తదనంతరం, నాలోనే ప్రవేశిస్తారు వెంటనే. అటువంటి భక్తితో నన్ను సంపూర్ణంగా తెలుసుకున్నప్పుడు నా ధామాన్ని చేరగలరు, నాలో ప్రవేశిస్తారు. అంటే నా యొక్క భగవద్ రాజ్యంలో మనం ప్రవేశించగలము. సో భగవంతుడు క్లియర్గా మనకు ఇక్కడ చెప్తున్నారనమాట ఆ విషయం. భక్త్యామాం అభిజానాతి యావాన్యశ్చాస్మి తత్వతః, భక్తితోనే ఉన్నదున్నట్లుగా నా తత్వాన్ని మీరు అర్థం చేసుకోగలరు. అలా అర్థం చేసుకున్న తర్వాత ఆ జ్ఞానంతో వెంటనే నన్ను చేరుకుంటారు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. ఆ తర్వాత 56th శ్లోకాలో సర్వకర్మాణ్యపి సదా కుర్వాణో మద్వపాశ్రయః మత్ప్రసాదాద్ అవాప్నోతి శాశ్వతం పదమవ్యయం. అన్ని కర్మలు కూడా మరి సదా, అన్ని కర్మలను కూడా
సదా ఎల్లప్పుడూ కుర్వాణో చేస్తూనే మరి మధ్వపాశ్రయ నా రక్షణలో, నా ఆశ్రయంలో, మత్ప్రసాదాత్ నా యొక్క అనుగ్రహంతో అనుగ్రహం వల్ల అవాప్నోతి పొందుతారు. ఏది? శాశ్వతమైన పదం అవ్యయం. అవ్యయమైన ఆ దివ్య పదం ఏమిటి? భగవంతుడి యొక్క భగవద్రాజ్యాన్ని వాళ్ళు, శాశ్వతమైన భగవంతుణ్ణి వాళ్ళు పొందుతారు. ఏది? అన్ని పనులు చేస్తూనే, సర్వకర్మాణ్యపి సదా కుర్వాణం, అన్ని పనులు చేసుకుంటున్నారు. వాళ్ళు ఏమైనా వదిలేసి కూర్చోలేదు. అన్నీను సన్యాసం కదా అని చెప్పేసి వదిలి కూర్చోలేదు, చేసేవన్నీ చేస్తున్నారు. ఎలా? భగవంతుణ్ణి ఆయన రక్షణలో, అంటే ఆ శరణాగత తత్వంతో, ఆయన అనుగ్రహంతో వాళ్ళు శాశ్వతమైన ఆ దివ్య పదాన్ని, భగవత్పదాన్ని చేరుకుంటారు. అన్ని రకాల కర్మలలో వాళ్ళు నియుక్తులైనా కూడా నా శుద్ధ భక్తుడు నా రక్షణలో ఉంటూ శాశ్వతమైన అవ్యయమైన నా యొక్క దివ్యధామాన్ని నా అనుగ్రహంతో పొందగలడు. సో అది మనం అన్ని పనులు చేస్తున్నా ఎప్పుడైతే శరణాగత తత్వం అంటే ఏమిటి? ఏమాత్రం ఆసక్తి లేకుండా, ఫలాసక్తి లేకుండా ఏదైనా ఒకటే భగవత్ ప్రసాదం అనే తత్వంతో పనులు చేయడం. అలాంటి తత్వంతో చేసిన నా శుద్ధ భక్తుడు మరి అహంకారం లేదు, కోపం లేదు, గర్వం లేదు, కావాలనే కోరిక లేదు, వద్దనే నాకు ఇది వద్దు అని అనుకోవడం లేదు, అంతటి సమత్వంతో మరి ఇంద్రియాల ప్రభావం అన్నిటి నుంచి కూడా బయటపడి ఉంటూ మనస్సును, బుద్ధిని ఆ రకంగా నియమించి కంట్రోల్ చేసుకుని ఇలా రాగద్వేషాతీతంగా ఉంటూ అన్ని పనులు చేస్తున్నప్పుడు భగవంతుడి యొక్క కరుణతో ఆయన యొక్క అవ్యయమైనటువంటి దివ్యధామాన్ని ఆయన అనుగ్రహంతో పొందగలరు. నా అనుగ్రహంతో, అది కూడా భగవద్ అనుగ్రహం ఉండాలి, అనుగ్రహంతో పొందగలరు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో నెక్స్ట్, చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగం ఉపాశ్రిత్య మచ్చిత్త సతతం భవ. సో అన్ని కర్మలు కూడా నా మీదే ఆధారపడి ఇట్లా ఎప్పుడూ నా రక్షణలోనే ఉంటూ నువ్వు కర్మ చెయ్యి. చివరికి క్లియర్గా చెప్తున్నారు, స్టెప్ బై స్టెప్ ఎలా ఈ స్థితికి ఒకళ్ళు వస్తారు ఈ శుద్ధ భక్తికి అన్నది చెప్పి, ఇవన్నీ వదులుకోండి, ఈ రకమైన ఆ దివ్యమైన స్టేజ్కి వచ్చి మీకు ఆ శుద్ధ భక్తి ఏర్పడి తరువాత మీరు అన్ని పనులు ఇలా చేస్తున్నా కూడా నా అనుగ్రహంతో మీరు నన్ను చేరుకుంటారు, ఏ పనులు వదులుకోకపోయినా ఈ రకంగా చేస్తూ. సో ఇలా అన్ని కర్మలు చేస్తూ, ఆ కర్మలు చేస్తూ నా మీద ఆధారపడండి. అంటే భగవంతుడా నేను చేస్తున్నాను, నాతో చేయించు అనేటటువంటి శరణాగత తత్వంతో నా రక్షణలో ఉంటూ పనిచేయండి. అలాంటి భక్తిలో సంపూర్ణంగా నా మీదే మనస్సును పెట్టిన వాడివి అవుతూ నువ్వు పనులు చెయ్యి. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వం అహంకారాన్ నశ్రోష్యసి వినక్ష్యసి. ఒకవేళ ఎందుకు అన్ని భగవంతుని తలుచుకుంటూ ఆయన మీదే చిత్తం మనస్సును పెట్టి భక్తితో చేయాల్సిన అవసరం ఏమిటి అనే డౌట్ వస్తే వెంటనే ఇక్కడ ఆన్సర్ కూడా చెప్తున్నారు. మచ్చిత్త సర్వదుర్గాణి, నా మీద మనస్సును పెడితే, దుర్గాణి అంటే అడ్డంకులు, అన్ని అడ్డంకులు కూడా మత్ప్రసాదాత్ నా యొక్క అనుగ్రహంతో తరిష్యసి దాటగలుగుతావు. సో భగవంతుడికి ఇంత అనుగ్రహం ఉంది అంటే ఇక మనకి ఏ కష్టాలు రావని కాదు, ఎలాంటి కష్టం వచ్చినా దాటగలిగే శక్తిని ఆయన ప్రసాదిస్తారు అని చెప్తున్నారు. నా మీద మనస్సు ఉన్నప్పుడు నువ్వు అన్ని అడ్డంకులను నా అనుగ్రహంతో నువ్వు దాటగలుగుతావు. సో దాటగలుగుతావు ఎటువంటి అడ్డంకైనా. అధచేత్వం, ఒకవేళ నువ్వు అహంకారంతో ఏమిట్లే ఈయనేదో చెప్తున్నాడు అనుకుని నశ్రోష్యసి వినలేదనుకో, వినక్షసి నీవే వినాశనం పొందగలవు. నా మీద మనస్సుతో ఉన్నప్పుడు మరి నా అనుగ్రహంతో నువ్వు అన్ని ఆటంకాలు దాటగలవు. ఒకవేళ నువ్వు అహంకారంతో వినలేదనుకో, నేను చెప్పిన విషయాన్ని నువ్వు పాటించలేదనుకో, అప్పుడు నీకే ప్రాబ్లం, నువ్వే వినాశనాన్ని పొందగలవు అని చెప్పి భగవంతుడు చెప్తున్నాడు. అంటే మరి ఈ జనన మరణ చక్రంలోనే ఉంటావు ఈ భవ బంధాలతో అని అర్థం. సో నువ్వు నా మీద మనస్సు పెట్టినప్పుడు నా నా అనుగ్రహంతో అన్ని అడ్డంకులు దాటగలుగుతావు. ఒకవేళ అహంకారంతో నువ్వు వినలేదనుకో, ఇలాగే ఈ భౌతిక జనన మరణ చక్రంలోనే ఉంటావు. నువ్వు విన్నప్పుడు
మరి భగవద్ అనుగ్రహంతో నువ్వు ఆయన ధామాన్ని ఇక్కడ చూపిస్తున్నాడు కదా, పైన భగవద్ధామాన్ని చేరుకోగలుగుతావు. నెక్స్ట్ శ్లోక. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్ష్యతి. ఒకవేళ అహంకారాన్నే నువ్వు ఫాలో అయ్యి నీ అహంకారాన్ని నయోత్స్య నేను యుద్ధం చేయను ఇతి మన్యసే అని నువ్వు అనుకున్నావు అనుకో, ఇలాగే నువ్వు మరి నేను చెప్పినట్లు వినకుండా ఇది పాపం, నేనేమైనా చేయలేను, నేను ఇక వాళ్ళ మీద నా వాళ్ళ మీద నేను ఇలా యుద్ధానికి వెళ్ళలేమని అనుకున్నావు అనుకో, మిథ్యైష అంటే ఇదంతా కూడా అసత్యం. వ్యవసాయస్తే నిశ్చయం నీ యొక్క ప్రకృతిస్త్వం నీ స్వభావాన్ని బట్టి నియోక్షతి అంటే నువ్వు నియుక్తుడవు కావాలి. ఒకవేళ నువ్వు నా ఆదేశాన్ని అనుసరించకుండా అంటే నేను చెప్పినట్లు వినకుండా నువ్వు యుద్ధం చేయకుండా ఉన్నావనుకో, నువ్వు తప్పు మార్గంలో పడ్డవాడివి అవుతావు. మరి మిథ్యైష ఇదంతా కూడా అసత్యం. నీ స్వభావాన్ని బట్టి నువ్వు యుద్ధంలోనే నియుక్తుడవు కావాలి. ఏమిటి అంటే అతని క్షత్రియ స్వభావం ఉన్నది, కానీ కొద్దిగా మధ్యలో ఏదో తెలియక ఈ మోహం వచ్చినా కూడా అతని స్వభావ రీత్యా క్షత్రియుడే, పుట్టుకే కాదు స్వభావం కూడా క్షత్రియుడే. కాబట్టి నీ స్వభావం ప్రకారమే నువ్వు పనిచేయాలని ఇందాకే చెప్పారు కదా, పరధర్మాన్ని నువ్వు 100% చేసిన దానికన్నా నీ స్వధర్మాన్ని 50% చేసినా అదే బెటర్ అని. కాబట్టి నీ స్వభావం ప్రకారం నువ్వు యుద్ధంలోనే నియుక్తుడు కావాలి అని చెప్పి చెప్తున్నారు. నువ్వు అయినా వినకుండా నేను చెప్పినా ఇదేదో తప్పు అనుకుని యుద్ధం చేయలేదనుకో, అప్పుడు నువ్వు నిజంగా తప్పు చేసిన వాడివి అవుతావు, నీ బాధ్యతను నువ్వు నిర్వర్తించకుండా ఉన్నవాడివి అవుతావు. కాబట్టి నీ స్వభావాన్ని బట్టి నువ్వు ఈ పని చేయవలసే ఉన్నది. స్వభావజేన కౌంతేయ నిబద్ధ స్వేన, చివరికి క్లియర్గా చెప్తున్నారనమాట ఎందుకు నువ్వు ఈ యుద్ధం చెయ్యాలి అన్నది, ఎందుకు కరెక్ట్, ఎందుకు నీకు పాపం రాదు అనేదన్నీ కూడా చెప్తున్నారు. ఏ రకమైన ఉద్దేశంతో నువ్వు వెళ్తే, అన్ని సమత్వంతో ఉంటూ నేను చంపుతున్నాననే ఫీలింగ్ కాకుండా నా డ్యూటీ ఏదో నేను చేస్తున్నాననే భావంతో వెళ్ళిన వాడు చంపినా చంపనట్లే అని మనం ఇంతకు ముందు మొన్న శ్లోకంలో చూసాం. సో అటువంటి దాంతో వెళ్ళాలి, కానీ వీడి నా శత్రువు, వీడిని చంపేద్దాం అనేటటువంటి కక్షతో కాదు. అక్కడ ఉన్నావు, నీ డ్యూటీ నువ్వు చెయ్యి అంతే. సో స్వభావజేన కౌంతేయ నిబద్ధ స్వేన కర్మణ కర్తుం నేచ్ఛసి అన్మోహాత్ కరిష్యస్య అవశోపితత్. సో ఈ మోహ కారణంతో నువ్వు ఇప్పుడు మోహంలో ఉన్నావు, కొంచెం అజ్ఞానంలో అంధకారంలో. నిబద్ధ స్వేన కర్మణ, కర్మ నుంచి నువ్వు నీకు నియమించబడ్డ కర్మని అంటే నీ స్వధర్మాన్ని నీ డ్యూటీని కర్తుం నేచ్ఛసి మరి నువ్వు చేయడానికి ఇష్టపడలేదనుకో, యన్మోహాత్ ఏది భ్రాంతి వల్ల నీకు కలిగిన ఈ మోహం వల్ల, కరిష్యస్య అవశోపి తత్, కరిష్యసి చేస్తావు, అవశుడవై దానిని. అంటే మోహ కారణంగా నువ్వు ఇప్పుడు ఈ అజ్ఞానం వల్ల నేను చెప్పినట్లుగా నువ్వు కొంచెం ఇంకా నీకు డౌట్గా ఉంది, ఏమో ఏం చేస్తానో, వీళ్ళని ఎలా వెళ్ళాలి వీళ్ళ మీద యుద్ధానికి అనుకుంటున్నావు. కానీ కౌంతేయ నియమం కాబట్టి నువ్వు అవశుడవై నువ్వు దానిని వనరించగలవు. చేయలేనేమో నువ్వు డౌట్ పడుతున్నావు, కానీ నీ స్వభావరీత్యా నువ్వు చేయగలుగుతావు, నీకు ఆ క్షత్రియ స్వభావం ఉన్నది కాబట్టి నువ్వు వెళ్ళి చెయ్యగలవు అని చెప్పి ఎంకరేజ్ కూడా చేస్తున్నారు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయ. ఈశ్వర సర్వభూతానం అన్ని జీవరాశుల్లో భగవంతుడు హృద్దేశే అర్జున హృదయాలలో, అందరి హృదయాల్లో తిష్టతి చక్కగా భగవంతుడు ఉంటారు, అందరిలో సెటిల్ అయి ఉన్నాడు భగవంతుడు. భ్రామయన్ సర్వభూతాని, సో జీవరాశులు అందరూ కూడా భ్రమతో ఈ యంత్రారూఢాని మాయయ, ఇది ఈ యంత్రం, ఈ భౌతిక ప్రపంచం అనే ఈ యంత్రంలో ఈ జీవులందరూ కూడా ఉన్నారు. అంటే భగవంతుడు ఎప్పుడూ కూడా అందరి హృదయాల్లో ఆయన ఉన్నారు. భౌతిక శక్తి అనేటటువంటి ఈ యంత్రంపై ఆసీనులమై ఉన్నాం మనందరం, అన్ని జీవరాశులు కూడా.
వాళ్ళందరి గతులను ఆయన ప్రతి ఒక్కరి హృదయంలో ఉండి ఆయనే నిర్దేశిస్తున్నారు. ఇలా ఈ భౌతిక యంత్రం మీద ఉన్న ఈ సర్వజీవులలోనూ పరమాత్మగా ఉంటూ ఆయన వీళ్ళందరి గతులను నిర్దేశిస్తున్నారు అని చెప్పి ఇక్కడ భగవంతుడు మళ్ళీ గుర్తు చేస్తున్నారనమాట. సో అందరిలో ఉన్న భగవంతుడు ఈ యంత్రంలో వీళ్ళందరూ జీవరాశులందరూ మనం ఉన్నాం, కానీ భగవంతుడు అందరిలోనూ ఉంటూ వాళ్ళ యొక్క జీవితాలను అంటే వాళ్ళ యొక్క గతులన్నీ మన యొక్క గతులన్నీ ఆయన నిర్దేశిస్తున్నారు. సో లాస్ట్కి ఇవన్నీ చెప్తూ ఇప్పుడు తమేవ శరణం గచ్చ సర్వభావేన భారత తత్ప్రసాదాత్ పరాం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. తమేవ గచ్చం చ, అతని అందరిలో భగవంతుడు ఉన్నాడు. వీళ్ళందరూ జీవరాశులన్నీ భౌతిక యంత్రంలో ఉన్న అంటే ఈ భౌతిక ప్రపంచంలో ఉన్న సర్వ జీవరాశుల్లోనూ ఈశ్వరుడు స్థితుడై ఉన్నాడు. కాబట్టి ఆ భగవంతుని తమేవ శరణం గచ్చ, ఆ భగవంతుణ్ణి సంపూర్ణంగా శరణు వేడు. సర్వభావేన ఎల్లవేళలా భగవంతుణ్ణి శరణు వేడు. తత్ప్రసాదాత్, ఆయన అనుగ్రహంతో పరాం శాంతి, దివ్యమైన ఆ శాంతిని స్థానం, ఆ శాంతి ఉన్న ప్లేస్కి నువ్వు ప్రాప్స్యసి పొందగలవు, శాశ్వతంగా పొందగలవు. సో అటువంటి అందరిలోనూ ఉన్న భగవంతుణ్ణి నువ్వు సంపూర్ణంగా శరణు వేడు. తమేవ శరణం గచ్చ సర్వభావేన, ఎల్లప్పుడూ అన్ని స్థితులలోనూ ఆయన్ని శరణు వేడు. అప్పుడు ఆయన అనుగ్రహంతో నువ్వు ఇలా పరమశాంతిని పొందేటటువంటి ఆ దివ్య శాశ్వత స్థానాన్ని పొందగలవు. సో ఏమర్థమవుతుంది మనకి చూస్తుంటే? పదే పదే చెప్తున్నారు, భగవంతుణ్ణి శరణు వేడు. నువ్వు అది కావాలి ఇది కావాలి, నేను కంట్రోల్లో ఉన్నానని అనుకోకు, నేను చేస్తున్నాను అనుకోకు, ఆయన అన్ని నిర్దేశిస్తున్నాడు. మనం ఈ శరణాగత తత్వంతో మనం అని ఇష్టం వచ్చినట్లు వెళ్ళి చెడు పనులు చేయకు. నీ బాధ్యతను నువ్వు ఏ కక్ష లేకుండా, ఏ కోరిక లేకుండా, ఏ రాగద్వేషాలు లేకుండా నా బాధ్యత అనుకుని నీ పనులు నువ్వు చెయ్యి, నీ స్వధర్మాన్ని చెయ్యి, ఈ శరణాగత తత్వంతో చెయ్యి, ఫలాసక్తి లేకుండా చెయ్యి. శరణాగత తత్వం అంటేనే ఫలాసక్తి లేకుండా ఉండగలగటం, ఏ ఫలితం వచ్చినా అది భగవంతుడిదే అనుకోగలగడం, అది ఆయన ప్రసాదం అనుకుని తీసుకోగలగడం. ఈ తత్వంతో నువ్వు సంపూర్ణంగా ఇలా శరణు వేడినప్పుడు ఈ తత్వంలో ఉంటారు. కాబట్టి అటువంటి అందరిలో ఉన్న భగవంతుణ్ణే నువ్వు సంపూర్ణంగా తమేవ శరణం గచ్చ సర్వభావేన, ఎల్లవేళల అన్ని స్థితులలో నువ్వు ఆ భగవంతుని శరణు వేడు. అప్పుడు తత్ప్రసాదాత్మ, ఆయన ప్రసాదంతో అనుగ్రహంతో శాంతిం స్థానం ప్రాప్స్యసి, నీకు ఆ శాంతం పొందే స్థానం దక్కుతుంది, శాశ్వతమైన శాంతిని పొందే స్థానం దక్కుతుంది. ఈ ప్రపంచంలోనే శాంతిని పొందటమే కాకుండా, ఈ లోకంలోనే కాకుండా ఆ పరలోకంలో నీవు శాశ్వత శాంతిని పొందే పరలోకం నీకు దక్కుతుంది అని చెప్పి, నువ్వు ఎప్పుడైతే ఆయన్ని శరణు వేడావో నీకు ఆ దివ్య శాశ్వత స్థానం దక్కుతుంది అని చెప్తున్నారు. ఇతి తే జ్ఞానమాఖ్యాతం గుహ్యాద్ గుహ్యతరం మయా విమృశ్యైతదశేషేణ యథేచ్ఛసి తథా కురు. ఇలా నా ద్వారా నీకు జ్ఞానమాఖ్యాతం అంటే వివరించబడింది. ఈ జ్ఞానం అంతా అతి రహస్యమైన గుహ్యతరమైన ఈ జ్ఞానం ఇప్పుడు నేను నీకు వివరించాను. నేను నా ద్వారా నీకు వివరించబడింది ఈ రహస్య జ్ఞానం. విమృశ్యతే చెప్పి ఇంకా ఏమంటున్నారు భగవంతుడు? అంటే అంతా చెప్పి చివరికి ఏం చెప్పారు? నువ్వు నన్ను భగవంతుణ్ణి సంపూర్ణంగా శరణు వేడు. ఆయన కరుణతో అనుగ్రహంతో నీవు దివ్య శాశ్వత స్థానాన్ని, పరమశాంతిని ఇక్కడ, తరువాత కూడా నువ్వు దివ్య శాశ్వత స్థానాన్ని పొందుతావు. ఇలాంటి రహస్య జ్ఞానం ఇప్పుడు నా వల్ల నీకు వెల్లడైంది, నేను నీకు వివరించాను. అయితే వివరించాను ఫాలో అవ్వనడంలా, ఇక్కడే భగవంతుడు మనకిచ్చిన స్వాతంత్రం కనిపిస్తోంది. ఆలోచన శక్తి ఉన్న మనస్సును, విచక్షణ ఉన్న బుద్ధిని, మనకి శరీరాన్ని ప్రసాదించి ఆయన విషయాన్నంతా చెప్పి మీరు ఏ రకంగా నడుచుకుంటారో ఇక మీ ఇష్టం అని ఆయన మనకి చెప్పారు.
మంచి వైపే వెళ్తారో చెడు వైపే వెళ్తారో మీ ఇష్టం అని. సో ఇక్కడ కూడా అందుకే అర్జునుడికి నీకు అన్నీ చెప్పాను, ఈ అతి రహస్యమైనది ఏ విధంగా నువ్వు భగవద్ధామాన్ని చెందొచ్చు చెప్పాను. దీనిని విమృశ్యయిత విమర్శించి అంటే ఎనలైజ్ చెయ్యి, నేను చెప్పిందంతా ఆలోచించుకో, విమర్శనాత్మకంగా ఆలోచించుకో. ఏ తత్ దీనినంతా కూడా నువ్వు విమర్శనాత్మకంగా ఆలోచించి అశేషేణ, శేషం అంటే మిగలడం, అశేషం అంటే మిగలకుండా, అంటే పూర్తిగా దీన్నంతా నువ్వు పూర్తిగా ఎనలైజ్ చేయి, పూర్తిగా విమర్శించి ఆలోచించు. యథేచ్ఛసి, ఎలా కావాలంటే అలా నీ ఇష్టం వచ్చినట్లు, తథా కురు, ఆ తర్వాత నీ ఇష్టం వచ్చినట్లు చెయ్యి. నేను చెప్పవలసిన ఈ రహస్య జ్ఞానం అంతా నీకు వివరించా, ఇప్పుడు నువ్వే ఆలోచించుకుని నీ ఇష్టం వచ్చినట్లు చెయ్యి అన్నారే గాని నేను చెప్పినట్లు చెయ్యి అనలా. నేను చెప్పినట్లు చేస్తే నువ్వు ఇలా అవుతావు, నీకు పరంధామం వస్తుంది. కానీ వినలేదనుకో నీకే నాశనం వస్తుంది. ఇదంతా నీకు చెప్పాను ఇప్పుడు చాలా క్లియర్గా, ఈ జ్ఞానం అంతా. ఇప్పుడు నువ్వే ఆలోచించుకుని నీ ఇష్టం ఎలా చేస్తే అలా చెయ్యి అంటున్నారనమాట. సో చివరికి ఆ స్వాతంత్ర్యాన్ని భగవంతుడు మనకి విచక్షణ, మనసు, బుద్ధి ఇవన్నీ ఇచ్చి మనం ఏ వైపు వెళ్తామన్నది మనకే వదిలిపెట్టారు. సో అందుకని అర్జునుడికి కూడా ఇంత క్లియర్గా ఇన్ని అధ్యాయాల్లో ఇంత వివరణాత్మకంగా చెప్పి ఇప్పుడు నువ్వు అంతా విన్నావు, నువ్వే ఆలోచించుకుని నీ ఇష్ట ప్రకారం నువ్వు చెయ్యి. యథేచ్ఛసి తథా కురు అనే పదం మనందరికీ కూడా వర్తిస్తుందన్నమాట. భగవంతుడు జీవులకు గల అతి సూక్ష్మమైన స్వాతంత్ర్యంలో జోక్యం చేసుకోరు అన్నది మనకి ఇక్కడ అర్థమవుతుంది. మనకు అన్ని ఆలోచన శక్తినిచ్చి మనం చెడు మార్గంలో వెళ్తే భగవంతుడు ఆపొచ్చు కదా, మరి ఆయనకు మన మీద అనుగ్రహం ఉంటే, మనలో ఉంటే ఆపకుండా మనం ఎందుకు చెడు వైపు వెళ్తున్నాము అనే డౌట్ వస్తే ఇక్కడ ఆన్సర్ చెప్తున్నారు. ఆ స్వాతంత్ర్యంలో ఆయన జోక్యం కలిగించుకోరు. విషయమంతా మనకు వివరించి అర్జునుడికి కూడా ఇప్పుడు ఏం చెప్పారు, ఆలోచించుకో, విమర్శనాత్మకంగా ఆలోచించుకుని నీ ఇష్టం వచ్చినట్లు చెయ్యి. యథేచ్ఛసి తథాకురు. ఎందుకు, మన ఇష్టం వచ్చినట్లు మనం చేస్తాము, తర్వాత మన యొక్క కర్మలకు మనమే బాధ్యులం. సో అది సర్వగుహ్యతమం భూయ శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితం. నీవు నాకు ప్రియమిత్రుడు కాబట్టి ఈ జ్ఞానాల్లో కల్లా కూడా గుహ్యమైన రహస్యమైన జ్ఞానాన్ని నీకు ఇప్పుడు ఈ దివ్యమైన ఉపదేశంలో నీకు ఇచ్చాను, చెప్పాను. ఇది ఇష్టోసిమే దృఢమితి, నాకెంతో ఇష్టడవు కాబట్టి నీకు ఇది చెప్పాను. తతో వక్ష్యామి తే హితం, ఇదంతా కూడా చెప్పాను నీ బెనిఫిట్ కోసం, నీ హితం కోసం నేను చెప్పాను కాబట్టి విను. నువ్వు నా ప్రియమిత్రుడు కాబట్టి రహస్యాలన్నిట్లో కూడా గుహ్యమైన దివ్యోపదేశాన్ని నీకు చెప్పాను, నీ బెనిఫిట్ కోసం, నీ హితం కోరి చెప్పాను కాబట్టి దీనిని విను అంటున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసిమే. ఇలాంటిదే 9.34లో కూడా ఉంది ఒక శ్లోకం. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. రెండో లైన్ డిఫరెంట్ అనమాట. మామే వైశ్యసి యుక్త్వైవం, ఇక్కడేమో మామే వైశ్యసి సత్యం తే ఆత్మానం మత్పరాయణ, ఆత్మను నాకు సమర్పించి అంటే మనసును బుద్ధిని నాకు సమర్పించి అని ఇక్కడ ప్రతిజాను ప్రియోసిమే, నీకు ప్రామిస్ చేస్తున్నాను నా ప్రియమైన స్నేహితుడు కాబట్టి. ఏమిటి, మన్మనాభవ, మనస్సును నా మీదే పెట్టు, మద్భక్తో నా భక్తుడవు కమ్ము, మధ్యాజి నన్ను ఆరాధిస్తూ, మాం నమస్కుడు నాకు ప్రణమిల్లు నమస్కరించు. అంటే ఎప్పుడు 2 చేతులు జోడించి నమస్కరించడంలో అర్థం ఏమిటంటే శరణాగత తత్వం. ఎందుకు, 5 జ్ఞానేంద్రియాలు ఒక 5 వేళ్ళు అయితే 5 కర్మేంద్రియాలు ఇంకొక 5 వేళ్ళు. సో 5 వేళ్ళు 5 వేళ్ళు 10 వేళ్ళు అంటే జ్ఞానేంద్రియాలు కర్మేంద్రియాలు కూడా భగవంతుడికి అర్పించడం అనమాట, ఆయన మీద లగ్నం చేయడం. సో అది నమస్కారానికి అర్థం. కాబట్టి ఊరికి నమస్కారం పెట్టాల కూర్చోమని కాదు, నమస్కరిస్తూ కూర్చోమని. దాని అర్థం ఏమిటంటే శరణాగత తత్వం. సో మనస్సును నా మీద ఉంచి భక్తితో ఆరాధిస్తూ శరణాగత తత్వంతో ఉండు, అప్పుడు మామే వైశ్యసి నన్నే పొందుతావు. సత్యంతే, నిజంగా చెప్తున్నాను, అది సత్యం. నువ్వు ఈ రకంగా ఉంటే నన్ను పొందడం అనేది సత్యం. ప్రతిజానే, నీకు మాటిస్తున్నాను, ప్రియోసిమే నాకు ప్రియమైన మిత్రుడు కాబట్టి సర్వదా నన్నే చింతించు, నా భక్తుడవవు, నన్ను అర్చించు, మరియు నాకు నమస్కరించు. ఈ విధంగా నువ్వు తప్పకుండా నన్ను
చేరగలుగుతావు. మామే వైష్యసి సత్యం తే, నిజంగా నువ్వు నన్ను చేరుకోగలుగుతావు ఈ రకంగా. ప్రతిజానే ప్రియోసిమే, నా ప్రియమిత్రుడు కాబట్టి నీకు ప్రతిజానే వాగ్దానం చేస్తున్నాను అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్పారు. ఇది మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు, మామే వైష్యసి, నన్నే చేరుకుంటావు నిజంగా, నీకు వాగ్దానం ఇస్తున్నాను. ఎప్పుడు నన్ను స్మరిస్తూ నా భక్తితో ఉంటూ మరి ఆరాధిస్తూ నమస్కరిస్తూ ఆ శరణాగత తత్వంలో ఉన్నావంటే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు, నీకు వాగ్దానం ఇస్తున్నాను. నెక్స్ట్ది ఇది కూడా చాలా లాస్ట్కి ఇక శరణాగత తత్వం అనేది ఎంత ఇంపార్టెంటో పదే పదే చెప్తున్నారనమాట. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలు పరిత్యజించు అంటే వదిలిపెట్టు, అంటే అన్ని ధర్మాలు వదిలిపెట్టంటే అధర్మ మార్గంలో వెళ్ళమని కాదు. మామేకం శరణం వ్రజ, నన్నొక్కడిని శరణు వేడిక, అన్ని మార్గాలు పక్కన పెట్టు, నన్ను శరణు వేడటం అనేది పట్టుకో. అహం త్వాం, నేను నిన్ను సర్వపాపేభ్యో, అన్ని పాపాల నుండి మోక్షయిష్యామి, విడుదల చేస్తాను. మా శుచః, భయపడకు, అన్ని ధర్మాలు వదులు, కేవలం నన్ను శరణు పొందు, నన్ను శరణు వేడు. అంటే అన్ని మార్గాలు పక్కన పెట్టి, ఎందుకంటే ఏ మార్గంలో వెళ్ళినా చివరికి నువ్వు చేయవలసింది ఏమిటంటే నన్ను శరణు వేడటం, కాబట్టి అది పట్టుకో అని చెప్తున్నారు. అన్ని ధర్మాలు అంటే ఇక్కడ ఇంకొక మీనింగ్ కూడా తీసుకోవచ్చు. మనం ప్రతిదానికి ఒక ధర్మం, ఒక లక్షణం ఉంటుంది అని చెప్పుకున్నాం. ఉప్పు లక్షణం ఉప్పగా ఉండడం, పంచదార లక్షణం తీయగా ఉండడం. మనిషి లక్షణం ఏమిటంటే కోరికలతో ఉంటాడు ఎప్పుడు. కాబట్టి ఈ ధర్మాలు, ఈ కోరికలు, ఈ లక్షణాలు వదులుకో, రాగద్వేషాలు వదులుకుని నన్ను శరణు వేడు, నేను నిన్ను అన్ని పాపాల నుండి విడిపిస్తాను. సో ఎప్పుడైతే ఈ రాగద్వేషాలు వదిలి భగవంతుణ్ణి శరణు వేడతామో మరి అన్ని పాపాల నుంచి ఆయన మనకు మోక్షాన్ని ఇస్తారు అని చెప్పి చెప్తున్నారు. ఆ శరణాగత తత్వం ఊరికి నేను నిన్ను శరణు వేడుతున్నాను అనుకుంటే చాలదు. రాగద్వేషాలు వదిలిన శుద్ధతత్వంతో భగవంతుణ్ణి శరణు వేడటం అంటేనే రాగద్వేషాలు వదులుకోగలగడం, ఆసక్తులు వదులుకోగలగడం, కోరికలు వదులుకోగలగడం, ఏది జరిగినా ఒకటే అని అనుకోగలిగి భగవంతుణ్ణే కేంద్రీకరంగా ఉంచుకుని మన డ్యూటీ మనం చేయగలగడం, అది శరణాగత తత్వం. ఏదొచ్చినా భగవత్ ప్రసాదం అని సమత్వంతో స్వీకరించగలగడం. ఆ శరణాగత తత్వంతో నువ్వు అన్ని వదులుకుని ఆ తత్వంలో ఉండు, ఇక నేను నిన్ను మోక్షం అనేది తప్పక నీకు ఇస్తాను. ఇది ఆఖరుగా భగవంతుడు చివరికి సంగ్రహంగా మనకి చెప్పినటువంటి సలహా. ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచా శుశ్రూషవే వాచ్యం నచ మామ్యోభ్యసూయతి. కాబట్టి ఇలాంటి ముఖ్యమైనటువంటి ఈ జ్ఞానాన్ని తపస్సంపన్నులు, నా తపస్కాయ, తపస్సంపన్నులు కాని వారికి, నా భక్తాయ, నా అభక్తాయ, భక్తుడు కాని వాడికి, కదాచన ఎప్పుడు కూడా, నచ శుశ్రూషవే ఎప్పుడు కూడా నువ్వు భక్తిలో నియుక్తుడు కాని వాడికి నవాచ్యం చెప్పకూడదు. ఇటువంటి రహస్య జ్ఞానాన్ని తపస్సంపన్నులు కాని వారికి, భక్తులు కాని వారికి, భక్తి సేవలో ఉండని వారికి, అలాగే నచమాం యోభ్య అసూయతి, నా పట్ల అసూయ కలిగి ఉన్న వాడికి చెప్పకూడదు అని చెప్పి భగవంతుడు ఎవరికి ఇది చెప్పకూడదో ఇక్కడ చెప్తున్నారన్నమాట. యాయిదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి. సో చెప్పవలసిందంతా చెప్పేశారు 66 శ్లోకాతో. ఏది? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః అని చెప్పిన తర్వాత ఏమంటున్నారు? ఇటువంటి జ్ఞానాన్ని, రహస్య జ్ఞానాన్ని భక్తులు కాని వాళ్ళకి, భగవంతుడి పట్ల అసూయ ఉన్న వాళ్ళకి, తపస్సంపన్నులు కాని వాళ్ళకి చెప్పకూడదు అంటున్నారన్నమాట. తరువాత నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకు యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా
మామే వైశ్యత్య సంశయ. ఈ పరమ గుహ్యమైన రహస్యమైన ఈ జ్ఞానం నా భక్తులకు అభిదాస్యతి, ఎవరైతే వివరిస్తారో, భక్తిమయి అంటే వాళ్లకు నా ఎడల పరమ ఉత్కృష్టమైనటువంటి భక్తి వచ్చి మామే వైశ్యత్య అసంశయ, వాళ్ళు నన్ను తప్పనిసరిగా పొందుతారు. ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే వాళ్ళు, మరి భక్తి యోగం వాళ్ళకి నిశ్చయంగా వస్తుంది, చివరిలో తప్పకుండా నన్ను చేరుకుంటారు. సో ఫలస్తుతి అన్నమాట. అంటే ఇది విన్న వాళ్ళకి చెప్పిన వాళ్ళకి ఏమొస్తుంది అన్న విషయం ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ప్రభుపాద మరి ఆయన అందరికీ భగవద్గీతను అనువదించి చాలా మందికి సంస్కృతం నుంచి తెలుసుకునే అవకాశాన్ని ఇచ్చారు కాబట్టి ఇలా భక్తులకు దీన్ని వివరించిన వాళ్లకు స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది, చివరికి వాళ్ళు నన్ను చేరుకుంటారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన వాళ్ళు ఇంకొకరు లేరు, ఇటువంటి ఈ జ్ఞానాన్ని అందరికీ బోధించే వాళ్ళకన్నా. అలాగే అతని కంటే ఇంకెవరు ప్రియమైన వాళ్ళు కూడా లేరు ఉండబోరు అంటున్నారు. ఇక ఈ సంభాషణను అధ్యయనం చేసిన వాళ్ళకి ఏమొస్తుందన్నది చెప్తున్నారు. అధ్యేష్యతే ఛాయా ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి. అధ్యేష్యతే చ, అలాగే అధ్యయనం చేసిన వాళ్ళకు కూడా ఈ ధర్మాన్ని, ఈ ధర్మవంతమైన మన సంభాషణను అధ్యయనం చేసిన వారికి జ్ఞానయజ్ఞేన తేనాహం, వాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పొందిన వాళ్ళు అవుతారు అని నేను ప్రకటిస్తున్నాను అని చెప్తున్నారు. మన సంభాషణను, మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసిన వాళ్ళు యజ్ఞం ద్వారా నన్ను పూజించిన వాళ్ళు అవుతారని నేను ప్రకటిస్తున్నాను. ఇక విన్నవాళ్ళు శ్రద్ధావాననశూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణ. శ్రద్ధతో అనసూయశ్చ, అసూయకి ఆపోజిట్ అసూయ లేకుండా శృణుయాదపి, ఎవరైతే వింటారో, యో నరః వాళ్ళందరూ, విన్న వాళ్ళందరూ, సోపి ముక్త శుభాల్లోకాన్ వాళ్లకు ముక్త శుభలోకాలు వస్తాయన్నమాట, విముక్తి పొందుతారు. శుభలోకాలకు వెళ్ళి ప్రాప్నుయాత్ శుభలోకాలను పొందుతారు. పుణ్యకర్మణ పుణ్యలోకాలన్నమాట అవన్నీ కూడా. శ్రద్ధతో అసూయ లేకుండా వినేవాళ్ళు అన్ని పాపాల నుంచి విముక్తి పొంది పుణ్యాత్ములు నివసించే పుణ్యలోకాలను చేరుకుంటారు. 72 నెక్స్ట్ శ్లోక 72. కచ్చిదే తచ్ఛృతం పార్థ త్వయైకాగ్రేణ చేతస కచ్చిదజ్ఞాన సమ్మోహ ప్రనష్టస్తే ధనంజయ. పార్థ ధనంజయ, ఏకాగ్ర మనసుతో నువ్వు గనక నేను చెప్పిందంతా నువ్వు శ్రవణం చేశావా? త్వయైకాగ్రేణ చేతస, నువ్వు ఏకాగ్రతతో ఇప్పుడు చెప్పింది శృతం విన్నదంతా నువ్వు కాన్సన్ట్రేషన్తో విన్నావా అని అడుగుతున్నారు. ఖచ్చిత జ్ఞాన సమ్మోహ, మరి అజ్ఞాన సమ్మోహ, కచ్చిత్ నీ అజ్ఞానం అంతా కూడా, అజ్ఞానం అనే ఆ సమ్మోహం, ఆ మోహం అంతా కూడా కచ్చిత్ వెళ్ళిపోయిందా, నశించిందా? ప్రనష్టస్తే అంటే అది కూడా నష్టపోయావా అంటే పోయిందా, నీ మోహం అంతా పోయిందా అని చెప్పి ధనంజయ అని సంబోధిస్తూ అర్జునుణ్ణి అంటున్నారు. పార్థ ధనంజయ, ఇప్పుడు నువ్వు కాన్సన్ట్రేషన్తో విన్నావా నేను చెప్పిందంతా? నీ అజ్ఞానము మోహం ఇప్పుడు పోయాయా? మరి ఇంత వివరంగా అంతా చెప్పారు కదా. సో నేను చెప్పిందంతా నువ్వు శ్రద్ధగా విన్నావా? మరి ఇప్పుడు నీ అజ్ఞానము మోహం పోయాయా అని చెప్పి భగవంతుడు లాస్ట్కి అడిగిన మాట అదన్నమాట. ఇప్పుడు అర్జున ఉవాచ చెప్తున్నాడు. అర్జునుడు దానికి సమాధానం చెప్తున్నాడు. నీ మోహం అంతా మరి పోయిందా? విన్నావు కదా, శ్రద్ధగా విన్నావా? కాన్సన్ట్రేట్ చేసి మోహం పోయిందా
అర్జున ధనంజయ అని అడిగినప్పుడు అర్జున ఉవాచ, అర్జునుడు అంటున్నాడు, నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయ అచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నా మోహం అంతా కూడా పోయింది. స్మృతి లబ్ధ, ఇప్పుడు నాకు స్మృతి వచ్చింది, అంటే నాకు ఇప్పుడు విచక్షణ మళ్ళీ వచ్చింది. నా అజ్ఞానం పోయి ఇప్పుడు విచక్షణ వచ్చింది అని. నేనేదో నువ్వు చెప్పినంత తెలియగలవాడిని కాబట్టి అర్థం చేసేసుకుని వచ్చింది అనడల్లా. వెంటనే ఏమంటున్నాడు, త్వత్ప్రసాదాన్మయ అచ్యుత, నీ అనుగ్రహంతో వచ్చింది, నీ అనుగ్రహంతో మోహం పోయి నాకు ఇప్పుడు విచక్షణ వచ్చింది. అది శుద్ధ భక్తుల లక్షణం, మరి సరి అయిన శిష్యుడి లక్షణం. నా గొప్పతనంతో నేను అర్థం చేసుకున్నాను అనడంలా, నీ అనుగ్రహంతో నా యొక్క అజ్ఞానం పోయి నాకు ఇప్పుడు మరి ఈ విచక్షణ వచ్చింది. స్థితోస్మి గత సందేహాలన్నీ గతించిపోయాయి, ఇక డౌట్స్ ఏమీ లేవు. స్థితోస్మి, ఇప్పుడు స్థిరంగా నా మనసు స్థిమితంగా ఉన్నది. కరిష్యే వచనం తవ, నీ వచనాల ప్రకారం, నీ ఆదేశాల ప్రకారం కరిష్యే చేస్తాను. ఇప్పుడు కూడా ఇది నాకు ఇప్పుడు స్థిమితత్వం వచ్చింది, సందేహాలన్నీ పోయాయి కాబట్టి ఇక వెళ్ళి యుద్ధం చేసేస్తాను అనడంలా, నువ్వు ఎలా చెప్తే అలా చేస్తానంటున్నాడు. కరిష్యే వచనం తవ, ఇంపార్టెంట్ సెంటెన్స్ అనమాట ఇది. రెఫరెన్స్డ్ కాంటెక్స్ట్ అని మీరు చదువుకున్నప్పుడు చిన్నప్పుడు మనకు కొన్ని సెంటెన్స్లు ఇచ్చి ఇది ఎక్కడ ఎప్పుడు ఎవరు చెప్పింది అని ఏ లెసన్లో చెప్పింది అని అడుగుతూ ఉంటారు, మీకు గుర్తుందో లేదో. అలాంటి సెంటెన్స్ ఇది. కరిష్యే వచనం తవ, నువ్వు నీ ఆదేశం ప్రకారం చేస్తాను. నాకు ఇప్పుడు మోహం పోయింది, విచక్షణ వచ్చింది, కానీ నీ అనుగ్రహం వల్ల ఇలా మోహం పోయి విచక్షణ వచ్చింది, సందేహాలన్నీ పోయాయి, స్థిమితంగా ఉన్నాను. నువ్వెలా చెప్తే అలా చేస్తాను. సందేహాలన్నీ పోయి స్థిమితంగా ఉన్నాను కాబట్టి వెళ్ళి యుద్ధం చేస్తానన్నడలా, సందేహాలు పోయాయి, స్థిమితంగా ఉన్నాను, ఇప్పుడు నువ్వు ఎలా చెప్తే అలా చేయడానికి సిద్ధంగా ఉన్నాను అని చెప్తున్నాడు అన్నమాట. సంజయ ఉవాచ. సో అది ఎండ్ ఆఫ్ భగవద్గీత. సంజయుడు ఇప్పుడు అంటున్నాడు, లాస్ట్ శ్లోక సంజయుడిది, ఫస్ట్ శ్లోక దుర్యోధనుడిది, సారీ ధృతరాష్ట్రుడిది. సో సంజయుడు లాస్ట్కి ఏమంటున్నాడు, సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమం శ్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా నేను ఈ రకంగా వాసుదేవుడు, పార్థుడు మరియు పార్థుడు ఈ మహాత్ముల యొక్క సంభాషణను ఇమం శ్రౌషం విని ఎంతో ఆనందాన్ని పొందాను. అద్భుతంగా ఉన్నది, రోమహర్షణం రోమాంచితమయ్యేటట్లుగా ఉన్నది. ఈ విధంగా ఈ కృష్ణార్జునులనే ఈ ఇరువురు మహాత్ముల మధ్య జరిగిన సంభాషణ నేను విన్నాను. ఆ సందేశం ఎలా ఉంది అంటే అద్భుతంగా రోమాంచితమయ్యేటట్లుగా ఉన్నది అని చెప్పి లాస్ట్కి ఏం చెప్తాడు అంటే, సారీ లాస్ట్ శ్లోకం కాదు, ఇప్పుడు సంజయుడు కొన్ని మాటలు చెప్తాడు చివర్లో. ఏమిటి అంటే, ఇలా వీళ్ళ సంభాషణ ఇంత అద్భుతంగా ఉన్నది. వ్యాసప్రసాదాచ్యుతవానేతద్ గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణ సాక్షాత్ కథయత స్వయం. సో వ్యాసదేవుడి యొక్క ప్రసాదంతో నేను మరి ఈ గుహ్యమైనటువంటి పరమ రహస్యమైనటువంటి రహస్యాన్ని శృతవాన్ అంటే విన్నాను. ఎవరి వల్ల? వ్యాసదేవుడి యొక్క అనుగ్రహంతో నేను వినగలిగాను. ముందే చెప్పుకున్నాం కదా, ఈయన రాజభవనంలో ఉన్న వ్యాసదేవుల అనుగ్రహం వల్ల ఆయనకి యుద్ధంలో జరిగేదంతా మన సినిమా స్క్రీన్ మీద కనపడుతుంది. అందుకనే ధృతరాష్ట్రుడికి చెప్పగలుగుతున్నాడు అని. సో ఆ వ్యాసదేవుడి అనుగ్రహంతో నేను ఈ అతి పరమ గుహ్యమైన రహస్యమైన ఈ జ్ఞానాన్ని వినగలిగాను. ఈ యోగం ఈ అంతా కూడా నాకు యోగేశ్వరుడు సాక్షాత్ శ్రీకృష్ణుడు దగ్గర నుంచి నేను స్వయంగా విన్నాను. అర్జునుడితో స్వయంగా సంభాషిస్తున్న యోగీశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అతి రహస్యమైన జ్ఞానాన్ని వ్యాసదేవుల యొక్క కరుణ వల్ల నేను ప్రత్యక్షంగా వినగలిగాను అని మళ్ళీ ఇక్కడ ఆయన తన గౌరవాన్ని చెప్తున్నాడు అన్నమాట వ్యాసదేవుడికి, తరువాత భగవంతుడికి. రాజన్ అది ఎలా తనని ఆనందపరిచిందో ఇక్కడ వివరిస్తున్నాడు. రాజన్ సంస్మృత్య సంవాదమిమం అద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. ఈ రాజా ధృతరాష్ట్ర రాజా అని ఆయన సంబోధిస్తూ సంస్మృత్య స్మరించి తలుచుకుని ఈ సంవాదం ఈ సంభాషణ
అద్భుతమైన సంభాషణను తలుచుకుని ఎవరి యొక్క సంభాషణ? కేశవార్జునయో భగవంతుడికి అర్జునుడికి జరిగినటువంటి ఈ అద్భుత సంభాషణను తలుచుకున్న కొలది పుణ్యమైనటువంటి సంభాషణ హృష్యామీచ ముహుర్ముహు, నేను ఆనందాన్ని మాటి మాటికి అనుభవిస్తున్నాను. ఈ శ్రీకృష్ణార్జునుల మధ్య జరిగిన ఈ అద్భుతమైన పవిత్రమైన సంభాషణను తలుచుకున్న కొలది, స్మరించిన కొలది ప్రతి క్షణము నేను ఆనందాన్ని పులకరింతను అనుభవిస్తున్నాను అని చెప్తున్నాడు. తచ్చ సంస్మృత్య రూపమత్యద్భుతం హరే విస్మయో మే మహాన్ రాజన్ హృష్యామి చా పునః పునః. సో ఇది సంస్మృత్య స్మరించి మరి ఈ రూపం ఏది? ఆయన రూపాన్ని కూడా ఇంతకు ముందేమో సంభాషణ తలుచుకున్న కొద్దీ ఆనందం వస్తోంది అంటున్నాడు. ఇప్పుడు ఆ రూపం అత్యద్భుతం హరే, ఆ హరి యొక్క అత్యద్భుతమైన రూపాన్ని సంస్మృత్య స్మరించి విస్మయోమే, నేను ఆశ్చర్యాన్ని, నాకు మహాన్ ఆశ్చర్యం, అధికమైనటువంటి ఆశ్చర్యం రాజా కలుగుతోంది. హృష్యామి, ఆనందం కలుగుతోంది. పునః మళ్ళీ. సో అత్యద్భుతమైన శ్రీకృష్ణ భగవంతుడి రూపాన్ని స్మరించిన కొలది నేను అత్యంత విస్మయాన్ని పొందుతున్నాను, మళ్ళీ ఆనందాన్ని పొందుతున్నాను. పునః మళ్ళీ మరలా హృష్యామి, ఆనందాన్ని అనుభవిస్తున్నాను. సో సంభాషణ విని అలా ఆనందిస్తున్నాను, ఆయన రూపాన్ని తలుచుకుని కూడా మళ్ళీ నేను ఆనందిస్తున్నాను. ఇది లాస్ట్ శ్లోక అన్నమాట. ఇప్పుడు అంటే నిజమైన భక్తుడు ఇటువంటి జ్ఞానాన్ని స్వయంగా భగవంతుడి నుంచి విన్న అర్జునుడే కాకుండా ఈయన కూడా విన్నాడు కాబట్టి ఎంతగా ఆనందిస్తాడన్నది మనకి ఇక్కడ అర్థమవుతుంది. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిర్ ధ్రువా నీతిర్మతిర్మమ. యత్ర యోగేశ్వర కృష్ణో, ఎక్కడ యోగీశ్వరుడైన కృష్ణుడు ఉంటాడో, యత్ర పార్థో ధనుర్ధర, ఎక్కడ ధనుర్ధారి అయిన పార్థుడు ఉంటాడు, తత్ర శ్రీ, అక్కడ శ్రీ లక్ష్మి అంటే సంపద, విజయం భూతి అసాధారణమైన శక్తి, భూతి అంటే ధ్రువ తప్పనిసరిగా, నీతి మతిర్మమ ఉంటాయని నా అభిప్రాయము. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు, మేటి ధనుర్ధారి అయిన అర్జునుడు ఎక్కడుంటారో అక్కడ సంపద, విజయము, అసాధారణ శక్తి, నీతి కూడా నిశ్చయంగా ఉంటాయి. ఇది నా అభిప్రాయం. సో ఇండైరెక్ట్ గా చెప్పేశాడు, వీళ్ళకే విజయం వస్తుంది అని చెప్పేసి ఆయన వివరించాడు. సో యోగీశ్వరుడైన కృష్ణుడు, ధనుర్ధారి అయిన పార్థుడు ఎక్కడుంటారో అక్కడే సంపద, విజయము, మరి శక్తి మరియు నీతి కూడా ఉంటాయని నా యొక్క అభిప్రాయం. సో న్యాయంగా వీళ్ళు విజయాన్ని సంపాదిస్తారు అని ఇండైరెక్ట్ గా ఇక్కడ వ్యక్తపరిచాడనమాట. చివరికి సంజయుడు ధృతరాష్ట్రుడికి అదంతా ఇక్కడ చూపిస్తున్నారు. వీళ్ళిక్కడ ఆయన చెప్పడం, ఈయనకి ఇక్కడ కనిపించడం, రాజభవనంలో ఆయన ఇతనికి ధృతరాష్ట్రుల వారికి వివరించడం. సో ఈ గీతా పాఠంలో సకల శుభాలను, ముక్తిని, పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయడం ద్వారా, అధ్యయనం చేయడం ద్వారా, ప్రచారం చేయడం ద్వారా భగవంతుణ్ణి, ఆయన సాంగత్యాన్ని మనం పొందవచ్చు అని చెప్పి మనకి అర్థమైంది. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. భగవద్ అనుగ్రహంతో మనం మరి ఈ 18 అధ్యాయాలు కూడా పూర్తి చేయగలిగాము. మరి అందరికీ క్లాస్కి చివరి వరకు వచ్చి విన్నందుకు అందరికీ కృతజ్ఞతలు. మరి ప్రశ్నలు ఏం లేకపోతే క్లాస్ ఎండ్ చేద్దాము. రేపు అంటే మండే నుంచి మనం ఉపదేశామృతం చూడబోతున్నాం. లెవెల్ 3కి వెళ్తారు. ఇంకా భగవద్గీత అంతా విన్నాము, ఇంకా మనం రాకపోయినా పర్వాలేదు, ఇంక ఇవన్నీ మనకు అనవసరం అని మీరు అనుకోకండి. తప్పనిసరిగా ఎన్నో భక్తి మార్గంలో వెళ్ళడానికి